프로그램에 03 M06 252 인서트 사이클 스타트. X를 들어있기 때문에 얘를 눌러서 스타팅할 거예요. 왜 안 되냐면 핸들로 안 되기 때문에. 핸들로 안 되기 때문에 안 들어가는 거예요 지금. 저거는 핸들로 놔야 된다 그랬어. MDI는 안 돼. MDI 안 돼. 이걸 마이너스 하는 거죠. 직경이 바뀌었으니까 직경값 넣어줘야 되나? 얘는 물론 넣어주는 게 좋지. 한번 넣어줘도 되고. 이제 다시 됐어요? 네, 옵셋에 들어가서 이제 3번 공구죠. 3번 공구에 그 다음에 조작에 Z에 한국에 Z 넣어줘요. Z에 제로, Z에 제로. 그리고 섭세로 들어가서 C입니다. 그럼 얘가 20.09가 얼마 변하겠지. 그대로네. 안 맞다고 그러네. Z에 Z로 들어가. 아, 이게 아니구나. 이게 모두가. 보시면 Z 두 번 들어가. 아, 잠깐만. 여기서 펜슬, Z, 그게 Z만이지, 이거. Z에 C입니다. 들어갔어요. 좀 차이가 나네. 그럼 다시 또 3번 공구, 그러니까 4번 공구 바꿔야 되니까 얘를 올릴 거, 일단. 플러스. 그리고 인디아 무게에 들어가서 프로그램에 공부를 하겠다. C, 4, M06, 엔더블록, F, 하고 여기 안 되려면 얘는 반드시 핸들 모드로 들어가는 거예요. 인디 아이. 프로그램 다시 넣어야 돼. 한번 써먹으면 프로그램 다시 넣어야 돼. 날라가 버려. 프로그램 들어가서 M03 아니 사실 M06 M04 어디지? 어디에 써주는 아니 지금 다시 써야 돼. 써주는 데 어디야? 거기 여기 여기? 이게 다른 게 들어가서 이렇게 나와야 돼. MDI로 나왔어요. MDI 나와야 돼. 안 보이는 걸 계속. M06에 C04 4번. 뒤로 M 동을 앞으로는 상관없어? 네, 상관없어. 같은 블록이라 이거지. 들어갔으니까 사이클 스타트인데 MDI 상태. 맞아, 이건. 이렇게 자꾸만 헷갈린다고. 지금 아까 그 하나 때문에 못 찾는 거야. MDI 못 찾는 거야. 아까 MDI 할 때 계속 이렇게 누르면 나온다고 했지. MDI하고 플러스 누르시면 뜨는데 아까 누르신 게 여기 X고 조작 플러스 LS 여기 LSK가 떠가지고 이게 프로그램이 안 보여. MDI에 프로그램을 넣어줘야 되는데. 근데 여기 밑에 뭐 깜빡깜빡거리잖아. 밑에? 네. 이게 중요해, 이런 게 중요해. 그 말 별건 아닌데 모르면 헤매는 거야. 내려가 나면 어떻게 처치해야 될지 모르니까. 자, 일단 핸들 모드로 놓고. 그 다음에 이제 또 내려가지고 맞춰야 돼. 자, 이때는 탭이기 때문에 회전시키면 안 돼요. 그래서 핸들 모드지 내려서 내려야 돼. 마이너스 내려야 돼.
이거는 잘 봐야 돼. 깨지지 않게. 거의 된 것 같은데. 종이 깔아야 되겠어, 이거. 아까 그 종이 줘봐. 이 정도는 맞췄다 그래? 넣어봐. 이 정도면은, 양호한 걸? 네, 양호 잠깐만 가고 있어봐. 마이너스 10분 더 내려가고. 다시. 됐어, 다 썼어. 됐어요. 한 모금 차이. 기가 막혔네, 한 느낌 차이만. 네. 그리고 요거를 이제 다시 할 거예요. 네. 네. 옵세트. 핸들 모드 사는 거죠, 그럼 당연히. 이거는 옵세트에. 핸들 모드 상관없이 그냥 들어가지고. 그래요. 여기 놓고 4번에 그다음에 조작이 가서 Z 똑같이 Z에 그냥 C입니다. 44.640. 안 바뀌었는데? 바뀌었어. 바뀐 거야? 이거구나, 이거. 44. 530. 네, 4.530. 갖다 지금 맞은 된 거죠? 네, 맞습니다. 됐어요. 그럼 이제 공구 고정은 다 끝나. 장고정 다 끝났고, 여기는 넣을 필요 없고, 요거만 넣었으니까 끝난 거야, 일단. Z 놓고, 얘는 플러스 올려줘. 그리고, 그 다음에 이제 프로그램을 불러와야 되겠지. 일단 프로그램은 메모리 들어가야 돼. 에디트? 메모리가 에디트. 네, 자, 프로그램, 프로그램. 조작, 조작을 해놨어. 하는 자, 여기 조작에 플러스, 플러스, 리드, 리드, 여기서가 뭐 조작에 실행. 이런 스테이지. 얘를 떴으니까, 여기다가 이제 쓰면, 에디트 이제 쓴다고 하지. 이거 내가 한번 해볼게요. 이거 인식이 돼야 되는데, 지금 인식됐어. 그러면 여기서, 여기 파일에서 샌드에서 오른쪽에 그 폴더 들어가는 샌드 파일. 네. 여기 이쪽 안쪽으로 보낸다는 거죠. 센시 메모리에. 여기 이거 올리고, 요거, 네. 엔터. 엔터 키. 이거 여기 CNC CNC, 엔터 엔터 키. MCT MCT에 가서 엔터. 쭉 내려오시면 19번이 있습니다. 19번. 요것을 엔터. 엔터. 또 올라왔네, 이거. 밑으로 다시 한번 폴더 내려가서. 이걸 해야 되는데 엔터하고 프로그램 넣으면 되는데 아까 넣었던 거랑 똑같이 겹치면 프로그램이 안 들어갑니다. 그래서 이거 바꿔줘야 돼요. 네. 그래서 바꿔주는데, 바꿔줄 조작을 수도 해줄 있고 거예요. 아니면 여기서 그 전에 넣었던 프로그램 지울 수도 있습니다. 지우거나 이름을 바꿔놓을게요, 일단. 그러면 여기 가서, 네. 삭제하는 게 여기 에디트 에디트 들어가서, 프로그램 프로그램에 들어가서 조작. 여기 ESC 이걸 끄시고 여기 DII 있지 않습니까? 네. 여기 들어가시면 지금 들어가 있는 프로그램이 다 뜹니다. 다 뜨서 여기서부터 이제 삭제하시면 돼요. 19번이죠, 19번. 삭제 말고 이름을 바꿔놓습니다. 이거 할 때는 안 내려가답니다. 이름 조작이, 바꾸는 건 네. 조작이 들어가서, 검색 검색, 디렉토리 목록. 여기 들어가서, 검색. 어딘데? 비지편이 뭐예요, 비지? 편집 가능한 메뉴인데 제가 이걸 못하는 잠깐만. 헷갈리는 거 이렇게 안 되고 그냥 삭제하셔도 상관이 없어요. 그러면 얘 이름을 넣고, 이게 삭제하는 방법은 그 5, 이게 숫자 있어 않습니까? 00, 0019. 000, 0019. 이게 1번을 삭제한다 하면 0001 그냥 딜리트 누르면 여기 1번이 사라졌어요. 19번을 주려고 하는 거 아니야, 금방. 그러면 이제 방법 2개 있는데 한꺼번에 지울 방법은 303이지 않습니까? 322 shift 점 하고 5가
적지면 안 될 것 같은데. 네, 430 여기 4323까지 지우고 싶다. 04, 23. 4323 음. 이렇게 점 프롬이네, 프롬 수네. 네. 이렇게 하면 이 사이에 있는 게 다 사라집니다. 딜리트. 네, 딜리트 하면 여기 다 사라졌어요. 음. 이것도 한 9,000번대가 여기 고유 여기 들고 있는 시스템이어가지고 건드리면 안 돼. 나머지는 네. 지워준다 이거죠. 프로그램 따실 때도 5,000번 밑으로 프로그램 그럼 얘를, 이제 하기 전에 여기 LSK 띄워야 되지 않습니까? 그러면 얘가 에디터로 들어가고, 프로그램. 그리고 하나 조작에 들어가서 플러스 플러스에 들어가가지고 가져오기 리드 실행. 그러면 LS가 떴으니까 얘를 지금 이 프로그램이죠. 네, 엔터. 그럼 사이즈가 올라오네. 하면 여기다가 똑같이 들어가요. 네, 그렇습니다. 그러면 이제 이걸 프로그램에 진행시켜야 되는데, 그래서 이제 진행시 진행. 잠시 멈췄다가 시간 조금.